여기는 세종시 한솔동, 여기는 세종시 한솔동우체국 앞에 바로 맞은편에 위치한 계쩐닭누룽지장작구이 집에서 유니콘참숯직화초벌기 2구 특대 부수 후드형을 설치하고 시연하는 모습을 소개해드리고자 합니다. 여기는 유니콘시스템 신찬호 대표입니다. 이쪽은 이렇게 초벌실을 설치를 해서, 지금 어두워서 잘 안 보이는데 초벌실을 설치를 해서 초벌실 안에다가 착하게 유니콘 초벌기를 설치한 경우입니다. 안에 실내 모습이 이렇게 되어 있습니다. 이렇게 되어 있고, 이렇게 되어 있고, 이렇게 초벌실이 설치가 되어 있습니다. 이렇게 초벌실을 안쪽에다가 설치를 해서 초벌실 안에다가 이렇게 유니콘 참숯직화초벌기 2구 특대 부수 후드형을 설치를 했습니다. 지금 망그로브탄을 이렇게 씌워내는 모습을, 지금 착화시키는 모습을 보여주고 있습니다. 망그로브탄입니다.